앉았다 또 갈 거야? 얼른 와라. 어디로 갔을까? 저기. 그치. 양차. 우리 이 언덕 올라왔어. 저 아래서. 잘했어 우리 보리. 잘했어. 자. 이야, 이쁘 좀 봐. 멋지다. 이쪽. 가자. 가. 얼른 가자. 얼른 안녕 까치야. 가자. 빨리 와. 기다려. 좀 이따 가가. 좀 이따. 가자. 아이고. 산에 오는데 향수를 너무 많이 뿌렸어.
아우, 냄새. 그래야 냄새 나지. 음. 가자. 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 안녕하세요. 그건 뭐 있어, 보리야? 지령 있어? 걔가 지령이 있구나. 강아지들이 지령이를 좋아해. 기다려. 기다려. 얼른 와, 이제. 가게. 안 돼. 지렁이 냄새 그렇게 좋아? 얼굴에다 다 묻혔어, 지렁이 냄새. 이쪽으로 와야지. 건너지 말고 이렇게 와. 이쪽 안 오니까 또 잊어버렸어. 얼른 와. 나무가 부러졌어, 버려, 이거 봐. 바람에 나무가 부러져 버렸어. 색깔이 이렇게 이쁘냐? 녹색이 왜 이렇게 이뻐? 너무 이쁘다. 기다려. 기다려. 옳지.
기다려. 가자. 얼른 와. 오늘은 보리야 냄새 맡을 게 많아. 우리 꼼꼼히 맡아 오늘은. 꼼꼼히. 그렇지. 가자. 좀 기다려. 조금. 가자. 응. 얼른 와. 모기 있지? 모기 물었어? 응.
응? 기다려, 기다려. 안 돼, 안 돼. 가면 안 돼. 모기가 너무 많이 있어. 불 속으로 들어가. 응? 가보자. 그러면 앉아. 앉아, 앉아, 앉아. 옳지. 더 먹어. 좀 더 먹어버려. 그만 먹을 거야?
내일 또 만나요. 우리 안녕, 안녕.